10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดพระธาตุเจ้าดอยสุเตพ คลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี ซึ่งสถานีในเครือข่ายวิทยุสีขาวอันประกอบไปด้วย สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองเหนือ หรือว่าสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยสงฆ์จังหวัดลำปาง วัดบุญญาวาสวิหาร สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง พร้อมกั๋นนี้ก็ขออนุโมทนากับต้านผู้อำนวยการสถานีวิทยุชุมชนทุกสถานี ตี้ได้เมตตามอบถวายเวลาหื้อกับตางรายการ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสาระแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมืองมาเตสน์เตสนาหื้อทุกท่านได้สดับตับฟัง ก็เบื้องต้นขอตั๊กตายปี้น้องสาธุชนและครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังก๋านถ่ายทอดสดตางไลฟ์สดเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ตลอดจ๋นของตางวัดฝายหิน และของญาติโยมตี้ได้เมตต๋ากดแชร์ กดไลก์สู่เปื้อนๆ ในกลุ่ม เจริญปอนต้อนฮับโยมแม่จันดี วิสุทธินันท์ กราบไหว้สา เพลงกระเพาะก็เป๋นเพลงหื้อได้ฟังกั๋นจื้นใจ๋ในวันนี้ตวย เจริญปอนปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปง ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สา อากาศครึ้มๆ มันบ่ หยัง ฟังต้านพระครู ดูแลสุขภาพตวยเน่อ ก็เหมือนเดียวกั๋นเน่อ ผ่อดูแลสุขภาพกั๋นตวย เจริญปอนโยมอัญชลี คำกิติ สาธุเจ้า เจริญปอนคุณโยมจรัญ สุทธา ดอยแต้นพระผาหลวง ก่ำลังฮับฟังอยู่ ยายเพลินเปื้อนเกษตร เจริญปอนปี้หมอมัทนา อำพันธ์ แล้วก็คุณโยมลักษณา เกตดี เจริญปอนโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า ฝนตกอากาศเย็นเจ้า ฟังอยู่ แต่คืนตี้ผ่านมาฝนตก ก็คงจะทั่ว อากาศเย็นสบาย แต่ว่าจะหนาวก็บ่เจาะบ่หนาว มอกอุ่นๆ อยู่ ขนาดฝนตกนะ จะใดก็ขอหื้อทุกท่านได้ดูแลสุขภาพร่างกายตวยเน่อ ตลอดจ๋นปี้น้องตี้ฟังจากคลื่น 96 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพเฮาตวย วันนี้หลายคลื่น ลิงก์สัญญาณกั๋นทั่วภาคเหนือ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจก๋ารงานใดๆ ก็ขอหื้อได้สำริดสำเร็จผล สมมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน ก่อนตี้เฮาจะได้อู้ได้จ๋าได้ตั๊กได้ตาย ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน เอาสาระข้อคิดกั๋นก่อน แล้วก็เดี๋ยวก้อยมาตั๊กมาตอมาอู้มาจ๋ากั๋นในต๊ายรายก๋านแถมกำนึ่ง ธรรมเตสนาวันนี้ในเรื่องของหมอกมุงเมือง เตสนาจบไปนึ่งต๋อนนึ่งผูกละ นึ่งต๋อน วันนี้ก็ฟังกั๋นในต๋อนต่อไป ซึ่งต๋อนนี้ตึงเหมย ตึงฝน ก็จะปกคลุมในช่วงของฤดูหนาว แต่หมอกมุงเมืองในนี้เป๋นสารธรรม เกี่ยวกับตี้กิเลสตัณหาอะหยังต่างๆ ตี้มันปกคลุม ทำหื้อมืดมัว มืดมัวในตี้นี้ก็คือมืดมัวในด้านจิตด้านใจ๋ เหินห่างจากศีลจากธรรมกั๋น เพราะกิเลสตัณหาเข้าครอบคลุม เข้ามุงล้ำไป เลยทำหื้อจิตใจ๋บ่ค่อยเข้าวัดเข้าวากั๋น เหินห่างจากศีลจากธรรมกั๋นไป จึงทำหื้อบ้านเมืองมีแต่เรื่อง มีแต่ราว มีแต่เหตุก๋ารณ์ ตื่นเจ๊ามาก็ดี ค่ำมาก็ต๋าม เปิดทีวี เปิดวิทยุ ผ่อข่าวผ่อคราวก็ โอ้ มันเศร้าสลดหดหู่ใจ๋ เพราะพินิจพิเคราะห์ผ่อแล้วก็คือศีลธรรม คือคนเฮาเหินห่างจากศีลจากธรรม บ่ใจ้ศีลธรรมเสื่อมนะ ศีลธรรมไม่ได้เสื่อม คนเฮาต่างหากเสื่อมจากศีลจากธรรม บ่เอาธรรมะ บ่เอาหลักกำสอนของบรรพชนป้ออุ๊ยแม่หม่อน บ่เอาตั๋วอย่างตี้ดี ตี้เปิ้นได้ปฏิบัติเป๋นตั๋วอย่างจี๊แนะ จี๊แหน่ จี๊นำหื้อเฮาปากั๋นไปเหินห่าง ยิ่งปัจจุบันนี้สมัยกาลนี้ โลกอยู่ในยุคของดิจิทัล ทุกอย่างอยู่บนปลายนิ้วมือ ทุกอย่างอยู่บนฝ่ามือ แม้แต่จะกิ๋น แม้แต่จะใจ๊อย่างต่างๆ บ่าเดี่ยวกดเข้าไป ส่งเถิงบันไดบ้าน อันเนี้ยเป๋นทำหื้อความหันแก่ตั๋วก็ดี ความโลภโมโทสันก็ดี ความแบ่งแยกชั้นวรรณะกั๋นก็ดี นับวันก็นับจะเพิ่มขึ้น เพิ่มขึ้น ถ้าเฮาบ่เอาจิตใจ๋เข้าใฝ่ในธรรม บ่ดึงเอาจิตใจ๋เฮาเข้าสู่ศีลธรรม นับวันก็นับจะยิ่งแย่ลง ดังนั้นฝากไว้กับทุกท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของหมอกมุงเมือง ในผูกตี้ 1 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา หมอกมุงเมือง ลำดับมาแถมแล้วเน่อเจ้า ต๋อนสองเน่อเนา ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อะโห วัฏสงสารนี้นาหนอ ก็ยังบ่ปอตุ๊กข์เต้าขันธธาตุ จิตตุปบาทภายใน เป๋นตุ๊กข์ถนัดใจ๋ ใจ๋น้อย ก็จ้องหอยวันคืน นั่งนอนเตียวยืน อิริยาบถตังสี่ มันบ่เป๋นตี้สัจจัง หื้อมีสติระวัง หื้อหันถี่แจ้งต๋าม ดังพระแสงเตสนาว่า อนิจจาวัฏสังขารา สังขารตังหลายนี้นา มันบ่หมั่นเตี้ยง อุปาทวยธรรมมิโน ฮู้ความเอี่ยงไปมา ฮู้เพตา แตกมาง ใผอย่าได้อ้างว่าตั๋วเขาตั๋วเฮา อุปัชฌิตวา นิรุชฌันติ บ่เหลือแต่เงา ดับมอดสังขารก็ตอดปัทวี เตสัง วุปัสสะโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เสสะหลอ สังขารนี่นาหนอ แก่นแก้วบ่หื้อแล้วดังกำผาถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส หมั่นสังเกตด้วยภาวนา เอากรรมฐานมาเป๋นตี้ตั้ง เป๋นตี้จั้งของอารมณ์ ดวงนึ่งดวงใดจักเป๋นตี้ระงับจิตใจ๋หื้อสะอาด เป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวรอด สุขจันยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหาร ขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจะนาเลย จุ่งปากั๋นจ๋ำจื้อแจ้งต๋ามดังพระได้แสงไขจา หื้อแสวงหาตางสุขใจ๋ใจ๋ เพราะมัจจุราชบ่เว้นไว้แก่คนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยงเกี้ยง เมื่อกำหมดเสี้ยงแห่งใผมัน อย่าเป๋นคนดันปัญญาบอด หื้อได้กึ๊ดสอดเถิงต๋นตั๋วต๋น ว่าเกิดมาเป๋นคนมันแสนยาก คนใบ้ไร้ผญาหากมิตรหลาย คนมีปัญญาภาย ฮู้รอดมีศีลธรรมจอดนั้นบางเบา คนเฮาสมัยนี้ จ้างหลบลี้มัวเมากับด้วยเผ่ากามตัณหา ตกเป๋นข้าหูต๋ากับของมาใหม่ๆ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคาบเน่า มีตังของเก่าของใหม่ปนกั๋น กั๋นหิหาเงินคำบ่ตัน ก็รีบผันหาตางออก กั๋นบ่ได้ตางจุหลอก ก็เอาตางลวง ของตังปวงในโลกไตมีบ่ไร้นักหนา มีนานาผิดแผก ซื้อขายจ่ายแลกต๋ามใจ๋ ผ้านุ่งขัวใบหลากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา กั๋นว่าไปต๋ามมี คนเฮาปากั๋น ละหนีจากศาสนาพระเจ้า บ่ได้เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันป้อแม่แก่เฒ่าสืบสายมา ลางคนไปวัดไปวา ก็ปอบ่จ่าง บ่ฮู้ว่าจักไปนั่งสันใด ก็ย้อนว่าเครื่องนุ่งสมัยปาหื้อนั่งบ่ได้ ลวดขาบไว้บ่เป๋น เพราะขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยหื้อแจ้ง บ่ใจ้แสงไขจา มันมีมาอย่างอี้ จึงได้จี้หื้อฟัง จุ่งปากั๋นระวังกิเลสเป๋นห้า กิเลสปัญหามันถ่อมท่าอาภรณ์ ตุ๊กข์ถังถอน บ่เหือดจ่างปา หื้อฮ้อนเดือดตั๋วต๋น เกิดมาเป๋นคน ลางจาติควรขัดสีหื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำตั๋วเก่า จักเป๋นข้าแห่งอารมณ์ใจ๋ มัวหม่นโดยกิเลส จักเป๋นเหตุของค้างในสงสารสากล ลางคนหัวปอคอนปอสั่น เตียวสัดสั่นโซเซ ใจ๋ก็ยังเหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้าตุ๊กค่ำเจ๊า บ่ถามหาเปิ้น จวนไปวัดไปวาศาสนา เปื้อไหว้สาฟังธรรมพระพุทธเจ้า ก็ยัง ก็ว่ายังบ่ตูนเต้าด้วยโภคาแล้ว เยียะมายากล่าวอ้าง จึงปล่าวางอนาถา แอ่วไปมาเซาะโจรไก่ เอาตังบ่อนไพร่ไฮโล ตังถั่วโป๋บ่าแก้ว จะเดินอู้แอ่วเริงงาน กั๋นสุราบานต่างเขา นี้แลเรียกว่าเฒ่าแก่เฒ่าใด บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน สังมาว่าบ่แหงนแยงแว่น ผ่อหื้อแม่นตั๋วเฮา หันเป๋นเงาเฒ่าโกกโวก หรือหื้อตักน้ำใส่กะโหลกแยงเงา ผ่อแล้วบ่เล่าแต่เล่า คนแก่คนเฒ่าบ่ฮู้จักตั๋ว สมาใคร่หัวเหมือนบี่ไห่ เฒ่าขี้ไร้ศอกกอก หัวปองอกขาวผ่อน คิ้วปอคลอนละหลูด เตวทูตก็ปอว่ามาเตือน ปี๋วันเดือนหากนับได้ คนจักมาตางหน้ามันหากไก๋ ปี๋เดือนวันหากนับได้ อันจักมาตางหน้ามันหากไก๋กว่าตางหลัง หื้อมีสติระวังอย่าได้ละเหลิง ฮู้จักร่ำเปิงตั๋วเก่า เอาศีลธรรมพระเจ้าเป๋นเข้าห่อนำตาง หื้อจำระสะสางตางบาป อยู่ต๋ามสุภาพศีลธรรม บ่ว่าตังคนหนุ่มก๋ำ ตังหญิงจายลามวัยรุ่น อย่าหื้อใจ๋มัวมุ่นเมางาน ลางพ่องร่างสาก๋าน บ่ตันแก่เฒ่าก็ปาตั๋วเข้าสู่มรณา มาเป๋นโรคาพยาธิเคราะห์ร้ายลาดเต๋มตั๋ว ก๋ำลังหนัวเมามวนก็มาฟั่งด่วนต๋ายไป ลางคนอยู่ไวกลั่นกล้าเซาะแอ่วต้าตี๋กั๋น เดือดเสียงนั้นปาหื้อหมู่คบสมสู่เปื้อนฝูงเขา ร่ำลุมเข่นฆ่าลวดความหน้าวำวาย ลางพ่องก็มาต๋ายประมาทลาสา ขี่รถขี่ราฟั่งฟ้าว ใจ๋หาดหาวดุดัน กลัวบ่ตันลวดล่วง ซ้ำมาถูกบ่วงบาตรแห่งมัจจุราชจิงเอา ลางคนเมาสุราน้ำเหล้า เตียวไต่เต้ารถต่ำต๋าย ลางคนก็เตียวก๊า ก๊าขายขาย เลยถูกรถ เลยถูกคนจายตางหน้า บุบบั่นฆ่าเอาของคนริปองฆ่ามีมาก พ่องต๋ายโดยกำปากกำลม เพราะเจยจมเล่นจู้ เซาะแอ่วอู้จุ่มจาย จีวิตวำวายต๋ายจาก แล้วแต่กรรมเวรหากใผมัน ลางพ่องใจ๋มีมันสะกั๋น มาตี๋ฟันบั่นฆ่า หื้อความหน้าต๋ายเป๋นผี พ่องก็อยู่ดี บ่มีพยาธิถูกสายฟ้าฟาดยามฝน บางพ่องแอ่วซนในป่า ไปตัดไม้ผ่าแป๋งหลัว บ่ได้ระวังตั๋ว ไม้โก้นหนีบ่ป๊นต๋ายไป พ่องก็ได้มาเสียใจ๋ โดยกำฮักกำแป๋งแฝงใฝ่ ใจ๋ฮ้อนไหม้มากิ๋นยาต๋าย มีหลวงหลายแบบเบา บางพ่องก็มาต๋าย หนุ่มเนาสาวจี๋ พ่องพยาธิมีมา แต่ก๋ำเนิดพยาธิเกิดเววน เกิดมาเมืองคนลุ่มใต้ ย่อมบ่เว้นไว้สักคน บ่ว่ายาคนและยาผี ยาใดดีก๋างบ้าน บ่ว่ายากาดฮ้านรัฐา เอามาเป๋นยาบรรเทา หื้อทุเลาหายขาด อย่าพยาธิหากมีหลาย อย่าบ่ต๋าย มันบ่มีในโลกใต้ มันบ่เว้นไว้แก่คนใด เตียนย่อมต๋ายไปจ๋มกว่า บ่กลับปอกหน้าคืนหลัง แม่นฮักจังก็มาสุดเขต ก๋ายกะกะกับถ่ายเปตเป๋นผี โรคพยาธิหากเบียนขวี มันหากมี หลายอย่างมีต่างๆ นานา บ่อาจกานานาอ่านนับได้ ก็มาละลุ่มใต้โลกา ได้ปัดของนานาหลายสิ่ง ป้อแม่ฮักยิ่งเสมอต๋า ตังปี้น้องวงศา อันเกยเจียรจาปากตาน ตังเปื้อนบ้านตี้เกยละรุม ตังเจ้าจุมเกยอยู่ เกยอู้ฟู่มิตรสหาย ก็มาหาต๋ายเจียรจากมา ปัดพรากบ่เหลียวคืน นั่งนอนเตียวยืนอิริยาบถตังสี่ สุดเสี้ยงตี้บ่มาถูกต้อง มีแต่หีดกับล่องปาตั๋ว ฝูงปี้น้องเมามัวกับคาบ ปากั๋นเลิกซากส่งสะก๋านเถิงป่าจ๊า ไฟเผาไฟตกเป๋นดินไปเป๋นเต้า ไฟไหม้เอาถมปัทวี บางพ่องก็มาต๋ายเป๋นผีและเปรต พ่องเป๋นฝูงเตเวศไปบน แล้วแต่กุศลอันต๋นได้สร้างเป๋นต้าตั้ง ต่างไปบ่อย่าจะแลนา ดูราสะสุจนามวลมาก ได้ฟังแล้วหากจ๋ำจะจื้อจ๋ำว่าเป๋นกำมนุษย์จาติ อย่าประมาทหลงลืม หื้อเกิดใจ๋ปงใจ๋ตอด ได้ฮู้รอดเถิงสังขารธรรม จุ่งรีบกระตำบุญกุศลผ่องแผ้ว จุ่งถือเอาแก้วตังสาม เป๋นตี้จั้งตี้เปิ้งแห่งกองบุญ ก้ำจูหนุนไปตางหน้า เป๋นเกินก๋ายคืนฟ้าและมหาเนรปาน กุศลจิตเจยบานวิโรจน์ เป๋นแก้วดีโยชน์ยิ่ง บ่มีสิ่งเตียมตัน แดนสุขสันต์บังเกิด เป๋นแก้วงามเลิศรัตนัง มีสามล้ำยิ่งกว่าแก้วสากล เต๋มว่าแก้วแก้มฝนแสนหา ก็บ่เต้าแก้วแปงก้าสามดวง หื้อมนุษย์ตังปวงจุ่งได้เอาแก้วตังสาม เป๋นตี้จั้งตี้เปิ้ง จักเถิงมรรคตาง จุจอดดับตุ๊กข์วอดในวัฏสงสาร เถิงอมตะก๋านวิมุตติวิโมกข์ ป๊นจากโอฆะวัฏฏะสากล เถิงแดนนิรันดรเป๋นตี้แล้ว คือเวียงแก้วยอด มหาเนรปาน บ่อย่าจะแลนา นิฏฐิตา ขีญา อันเตสนายังหมอกมุงเมืองผูกต้น ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหมอกมุงเมืองผูกตี้นึ่ง จบลงไป ธรรมเรื่องนี้มีอยู่สามผูกด้วยกั๋น ก็ติดต๋ามฟังกั๋นไปเน่อ อันนี้เป๋นผูกต้น ซึ่งก็ฟังแล้วหื้อต้านตังหลาย เก็บแกะกรไก สาระแก่นธรรม น้อมนำไปใจ๊ นำไปกึ๊ดพิจารณาในก๋านดำเนินจีวิตประจ๋ำวัน ทุกสิ่งทุกอย่างในโลกนี้มันบ่จีรังยั่งยืน สุดท้ายก็ทิ้งไว้เป๋นสถาน หื้อลูกหื้อหลานสืบทอดกั๋นไปไปหน้า เฮาตังหลายก็จะมีก้าหีดกับล่อง หีดหรือล่องปาไป อย่างตี้เปิ้นว่า ใหญ่แค่ไหนก็เล็กกว่าลง เมื่อเป๋นคนจะอวดอ้างเบ่งบารมีกั๋นมอกใด ต๋ายไปก็น้อยกว่าล่องทั้งนั้น ถูกเผาจี๋ไป เหลือแต่เป๋นผงเป๋นเถ้าธุลีไป สิ่งตี้จะเหลือไว้ก็คือกุศลคุณงามความดี ถ้าบ่สร้างไว้ ทำแต่กรรมชั่ว ก็จะเหลือแต่ความอัปรีย์ไว้หื้อคนตี้อยู่ตังหลังได้ว่าได้เล่าขวัญไป ฉะนั้นฝากไว้กับทุกท่าน เกิดมาแล้วเป๋นโจคดีของหมู่เฮาตี้ได้มาปบมาปะพระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แม้แต่กระทั่งพระองค์ต้านเป๋นเถิงกษัตริย์ เปิ้นก็ยังสละความสุขต่างๆ เปื้อแสวงหาวิมุตติคือความหลุดป๊น เปื้อเซาะหาวิโมกข์คือความตี้จะได้นำมาหื้อเวไนยสัตว์ โผดผายเวไนยสัตว์ หื้อได้ป๊นจากบ่วงมาร จากโอฆะวัฏฏะสงสาร ได้ปบได้ปะกับสิ่งตี้ดีตี้งาม โดยก๋านน้อมนำเอาแก้วเจ้าตังสามประก๋าน เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดของเฮาเน่อ ฝากไว้กับทุกท่าน ก้อยติดต๋ามไปเน่อ เป๋นประจ๋ำกู้วันปุ๊ด เฮาก็จะได้ปบได้ปะได้ฟังเรื่องหมอกมุงเมืองกั๋น วันนี้ก่อนตี้จะได้ตั๊กได้ตายได้อู้ได้จ๋าญาติโยมศรัทธา ก็มีข่าวฝากมาประชาสัมพันธ์เน่อ วันนี้เป๋นวันสุดท้ายของก๋านสอบธรรมสนามหลวง ทั่วราชอาณาจักร ทุกอำเภอ ปี้น้องญาติโยมตังหลาย ตุ๊ลุงได้บอกไปตึงวันเนาะ ใผจะไปถวายน้ำปานะ ถวายภัตตาหารเพล ก็เจิญได้เน่อ แต่ละอำเภอทั่วราชอาณาจักร ในส่วนของละแวดอำเภอเมืองเฮานี้มีสามสนามสอบ ก็จะมีตี้วัดสวนดอก มีตี้วัดพระสิงห์ มีตี้วัดเชตุพน และตี้วัดศรีโสดา โซนตางใต้ก็คงจะไปต๋ามวัดตี้หลวงป้อเจ้าคณะอำเภอเปิ้นก๋ำหนด ตั้งแต่วัดพระธาตุเจ้าจอมสะหลีศรีจอมตอง ตางดอยหล่อก็คงจะเป๋นวัดโขงขาว แล้วก็ขึ้นมาตางสันป่าตอง ก็คงจะเป๋นวัดหนองปันเงิน ถ้ามาตางหางดงก็วัดหนองตอง เป๋นวัดของหลวงป้อเจ้าคณะอำเภอ ก็เจริญปอนเจิญเน่อ ถ้าตางเหนือนี่ก็สันทรายก็ตี้วัดวิเวก สันก๋ำแปงตี้วัดร้องวัวแดง ถ้าจ๋ำบ่ผิดเน่อ อันนี้ก็เดาๆ ไปอยู่ ก็ใผจะเลี้ยงน้ำ ใผจะถวายน้ำปานะ ใผจะถวายภัตตาหารเพล ก็เจริญปอนเจิญ แล้วก็วันตี้ 8 เถิง 11 ธันวาคมเน่อ วันตี้ 8 เถิง 11 ธันวาคม เจิญเอฟซี อุบาสกอุบาสิกาทุกท่าน ร่วมงานเข้ารุกขมูลกรรม เข้ารุกขมูลตี้ม่อนพระเจ้าสี่สองเมือง ตี้ระหว่างดอยนางแก้วตี้เจียงฮาย ถนนสายดอยสะเก็ดนะ ม่อนพระศรีสองเมือง เปิ้นจะมีก๋านบรรจุพระบรมสารีริกธาตุในวันตี้ 12 ธันวาคม เวลาบ่ายโมงเกิ่งเน่อ ญาติโยมตี้จะไปก็ทยอยกั๋นไป ระหว่างวันตี้ 8 เถิงวันตี้ 12 ธันวา ก็ปากั๋นไปร่วมกั๋นได้ ปี้น้องญาติธรรมทุกคลื่นเฮา แล้วก็ขอเจริญปอนเจิญเน่อ ญาติโยมศรัทธานาบุญทุกท่าน ในวันตี้ 9 วันตี้ 9 มกราคมก้าวหน้า ตางสถานีวิทยุคลื่น FM 104.50 วัดฝายหิน ก็จะมีก๋านทำบุญห้องส่งสถานี แล้วก็ตอดผ้าป่าบำรุงสถานี เจิญจวนทุกท่านไปร่วมกั๋นเน่อ คราวก่อนนั้นตางคลื่น 96 เมกะเฮิรตซ์ เฮาได้ทำกั๋นไปเมื่อวันตี้ 23 ตุลา บำรุงสถานีเหมือนกั๋น คราวนี้ก็ไปจ้วยตางสถานีวัดฝายหิน และในเครือข่าย วันตี้ 9 เนาะ ก็ไปจ้วยตางคลื่นสี อย่างสถานีแม่ข่ายของ 104 นี่ ตลอด 24 ชั่วโมง เปิดแอร์ เปิดอะหยัง ตุ๊เจ้ามันฮ้อนก้า บ่ใจ้ เปิดหื้อเครื่องส่งจะต้องมีอุณหภูมิตี้ปอเหมาะ ถ้าบ่อั้นช็อตบึ้งมาก็จบข่าว ดักปิ้ง ก็เดี๋ยวก็เดือดร้อนกั๋นแหม เพราะฉะนั้น ผอ. เจ้าหน้าตี้ผู้ดูแลสถานีเปิ้นก็รับผิดชอบ เปื้อหื้อญาติโยมได้ฟังกั๋นอย่างทั่วถึง ถึงแม้จะหมดจะเสี้ยงใดเปิ้นก็เซาะก็หามาจ้วยกั๋นคนละไม้คนละมือเนาะ วันตี้ 9 มกราคม มกราคม ปี๋ใหม่ เจิญทุกท่านร่วมบริจาคปัจจัยต๋ามก๋ำลังศรัทธาเนาะ คนละเล็กคนละน้อย เต้าใดก็ต๋ามเจตนา เปื้อบำรุงเป๋นก้าน้ำก้าไฟก้าซ่อมก้าแซม สถานีวิทยุเฮาหื้อคงอยู่กู้กับญาติโยมศรัทธาเนาะ จะไปลืมกั๋น แล้วก็นอกจากนั้นก็มีข่าวฝากมาจากตางวัดหนองปลาครั่ง ตำบลต้าศาลา ตำบลหนองปลาครั่ง เปิ้นจะมีงานพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณเนาะ ในวันตี้ 14 ธันวา จะเอาศพลงนอนผาสาทแก้ววิมานคำ จากนั้นบำเพ็ญกุศลทุกวัน วันตี้ 18 จะเป๋นวันพระราชทานเพลิงศพ เจิญทุกท่านไปร่วมในงานนี้โดยทั่วกั๋น แล้วก็ตี้วัดเจ็ดยอด วัดเจ็ดยอดก็จะมีงานพระราชทานเพลิงศพ ของต้านเจ้าหลวงป้อ ต้านพระครูกิตติปริยัติยาธร ต้านมหาสงฆ์ อายุ 85 พรรษา 65 อดีตผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดเจ็ดยอด เจิญทุกท่านไปร่วมกั๋นเนาะ ในวันก๋ำหนดจริงๆ นี้ จะเอาลงวันไหนนี่ เปิ้นบ่ได้แจ้งมา แต่ตี้เปิ้นนิมนต์ตุ๊ลุงไปนี่ วันตี้ 28 แต่เข้าใจ๋ว่าคงจะเป๋นวันพระราชทานเพลิง วันตี้ 28 หรือจะใดกะเดี่ยววันนี้จะได้สอบถามรายละเอียดแหมกำ และจะเอามาแจ้งหื้อทุกท่านเนาะ ก็อนุโมทนาขอบคุณกับญาติโยมเนาะ ตี้ได้บริจาคปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตุ๊ลุงตี้เตสน์ตึงวันตึงวันนี้ แล้วก็บำรุงสถานี ส่วนก๋านแขวนโกม โกมปู๋จา เฮายังบ่ละเตื้อเนาะ เพราะว่าเทศกาลจะขึ้นต้นปี๋ใหม่ ในวันตี้ 1 มกรานี้ก็ยังประดับตกแต่งกั๋นอยู่ ญาติโยมจะร่วมถวายโคมปู๋จาเปื้อความรุ่งโรจน์โชติช่วงชัชวาล ตี้วัดวังสิงห์คำ ก็ยังมีหื้อปู๋จาไปเรื่อยๆ จ๋นเถิงปู๊นน่ะ ขึ้นต้นปี๋ใหม่ไทยนะ 1 มกรา ฟืนไฟตี้ญาติโยมปู๋จามาตั้งแต่เดี๋ยวนี้ ตุ๊ลุงก็แขวนไว้ตลอด ไปเรื่อยๆ ก็เจิญอยู่ ใผจะไห้จะฮอมจะปู๋จาก็ยังได้อยู่เนาะ ขออนุโมทนาขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรม จ๋ำนวน 1,000 บาท อันกัณฑ์ธรรมนี่ของตุ๊ลุงเนาะ ปู๋จาธรรมตี้ตุ๊ลุงเตสน์เนี่ย ปู๋จาเสียง 1,000 บาท แล้วก็ฮอมผ้าป่าหรือว่าฮอมต้นเงินบำรุงสถานีแถม 1,000 บาท วันก่อนป้อเลี้ยงไปตานละ ตานส่วนตั๋ว 10,000 บาท แล้วก็ถวายส่วนตั๋วต้าน ผอ. แหม 10,000 วันนี้เปิ้นก็ฮอมมาแหมปันอยู่ เจริญปอนขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตุ๊ลุง 500 แล้วก็ฮอมบำรุงสถานี 500 โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ร่วมปู๋จากัณฑ์เตสน์ตุ๊ลุง 500 แล้วก็ปู๋จาบำรุงสถานี 500 ก็อนุโมทนาบุญขอบคุณตวยกับทุกท่านเนาะ ในต๋อนนี้ก่อนตี้จะตั๊กตายตังหน้าไมค์ ก็ขอตั๊กตายต่อจากตางหน้าเฟซเมื่อตะกี้ ตะกี้นี้มาเถิงยังตี้แม่อุ๊ยน้อง คุณโยมนวลศิริ แม่อุ๊ยน้อง โยมนวลศิริ หินเขียว แม่อุ๊ยน้องแฮกเกอร์ แล้วก็ขอถวายก๋านต้อนฮับต้านเจ้า จ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านมหาพรหม วิมลวัฒน์ วัดพวกจ๊าง บัวเงิน โอ้ ฝีมือเปิ้นงาม เปิ้นเป๋นอะหยังก่อ โครงก๋านสินค้าโอท็อปชุมชนของตำบลหายาเน่อ ในด้านก๋านแป๋งสังฆตาน ก๋าผ้าประดับ ผ้าตุ้มพระเจ้าสะปะเน่อ ครูบาอาจ๋ารย์ตี้ต้องก๋านก็เจริญปอน เจิญได้ แต่ว่านี่ก็ได้เมตต๋าเปิ้นทำผ้าปูโต๊ะเคียง 10 ผืน ก็ได้ฮับไว้เรียบร้อย กราบขอบพระคุณในเมตต๋าของต้านพระครูตวย โยมตู่ วัดวิเวก ก่ำลังชมอยู่ อนุโมทนา โยมปี้จัญญา ฟองศักดิ์ โยมเพชร โยมพลอยใจดี ก่ำลังฮับชมอยู่ เจริญปอนเน่อ โยมระวิวรรณ อินมี โยมอำพล รัตตา ก่ำลังฮับชมอยู่ ขอบคุณทุกท่านตวย ก็จะได้เริ่มตั๊กตายตังหน้าไมค์เน่อ ตังหน้าจอหน้าไมค์ เผื่อจะมีญาติโยมจะร่วมโมทนาบุญกา หรือบ่ฮ่วมก็บ่เป๋นหยังเน่อ หรือจะปู๋จากโกม ก็เข้ามาได้อยู่ ก็จะได้ตั๊กได้ต่อกับปี้น้อง เหลือเวลาแถมหน้อย ใผจะอู้ จะเอ่ย จะจ๋า จะตั๊ก จะต่อ แจ้งผลก๋านฮับฟังกับตุ๊ลุง อ้าว เข้ามาได้เน่อ 0817836540 วันนี้หลายคลื่น หลายเสียง อ้ายเบี้ยวหายแซ็บไปไหนฮู้บ่าเดี่ยว เจริญปอนป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ไหว้สานักศีลนักบุญ เอฟซี กันเน่อ โอ้ ดีแต๊ๆ ธรรมผูกนี้แหละต้า มีก่อยาตี้บ่ต๋ายเนี่ย มีก่ะ มีวังสีคำมีหรอ มีวังสีคำเนี่ย โอ้ย เอฟซี นักศีลนักบุญนะเน่อ ไปปู๋จาเขาได้หลวงปู่เน่อ โฮง ถ้ามีนี่โฮงจะปันแล้วเน่อ โธ่ สามเจ้านี่โฮงแล้วล่ะ โอ้ย บ่ตัน พ่ออุ้ยแม่ม่อนเฮาได้ บ่ต้องเอานักเนาะ บ่ต้องเอานักเนาะ หม้อละล้านละล้านก็จบเนาะ โธ่ โธ่ 2 ล้านก็ได้ สาธุ อนุโมทนาเน่อ ไหว้สาครับ เจริญปอน สาธุ สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ มหารัตนอุบาสก เจริญปอนป้อบุญธรรม ครับ ครับ ไหว้สาครับ หลวงป้อ เจริญปอน หายไปเมินนี่ ครับ ครับ หายไปเมินนะแก ก็อันเกยติดต๋ามฟังอยู่นี่ ฟังตลอดครับ อ๋อ แต่บ่ได้โทรหาหลวงป้อบ่ได้ครับ สาธุ อนุโมทนาเน่อ สัญญาณชัดดีเนาะ ครับ ครับ ไหว้สาครับ ฝนตกก่อเวียงป่าเป้า บ่ตกครับ โอ้ เจียงใหม่ฝนตกเย็นสบาย โอ้ ได้ยินข่าวว่าต้านบรรยงว่าตกหนักขนาดเป๋นชั่วโมงนี่ เขาหลับก็ม่วน เย็นสบาย เอ้ย บ่มีสักหน่อยครับ อ๋อ หมดบ่ได้ เป๋นหยัง เบิดจะต่อสายเตียวดา บอกไปตกเวียงป่าเป้าของ สาธุ อนุโมทนาเน่อ สาธุ โยมป้อบุญธรรม เจริญปอน ไหว้สาเจ้า ตุ๊ลุงวัดวันสิงห์คำ แม่อุ๊ยอินอยู่แม่สาบสะเมิง ฟังต้านตลอดนะเจ้า แม่สาบสะเมิง เมื่อใดจะได้กิ๋นกล้วยอบน้ำผึ้งฮะ อ๋อ ถ้าโอกาสดีๆ ก่อนเนาะ วัดวังสิงห์คำนี่เลขตี้อะหยังบ่ฮู้เนาะ จะยี่หยัง จะเอาไปแต่งหวยกา ก็บ่ใจ้ ถ้ามีเวลาก็จะซื้อกล้วยส่งไปหื้อกา ก็เดี๋ยวก็หลังไมค์เน่อ อ๋อ เจ้า เจ้า มาหลังไมค์เดี๋ยวจะแจ้งหื้อ แล้วเอากล่องไปใส่ตวย สาธุ จากแม่สาบสะเมิง อ้าว เจริญปอนสายต่อไป แม่นางลูกขวายวันนี้บ่ตันเปิ้น ตกอันดับ โอ้ บ่ขวาย ลุกปอห้า ตี 5 เกิ่งแล้ว นมัสการ ตกอันดับละ ตี 5 เกิ่ง ฟังเพลงตวย ฟังเพลงตวย ได้ยินเสียงแล้วจุ่มอกเย็นใจ๋ขึ้นมาจัดนักละ วันนี้ธรรมมีสาระคติสอนใจ๋เนาะ โอ้ เข้าท่าดีเด้อ ได้ยินเสียงแล้วจุ่มเนื้อเย็นใจ๋แล้ว นมัสก๋านเน่อ หมั่นปกปักฮักษา เตวดาคุ้มครองต้าน ขอบคุณ ผอ. 104 ตวยเน่อ ฮักษาสุขภาพตวย เป๋นห่วงนะเจ้า สาธุ อ้าว เสือใต้ว่า ฮัลโหล โอ้ ตัดไปก่อนเนาะ สายมันซ้อนกั๋น เอาเข้ามาใหม่ 0817836540 วันนี้ลิงก์สัญญาณไปทั่วเน่อ ทางคลื่นวิทยุสีขาว โดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการและผู้อำนวยการทุกสถานีตี้ได้ประกาศไปตาง 96 เมกะเฮิรตซ์ เพราะกะเดี่ยวต้องเอาเทปไปออกรายก๋านตวย 96 เมกะเฮิรตซ์ ขอบคุณต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลคลื่น 96 ตวยเน่อ เจริญปอน โยมแม่ปราณี เจ้า แต่ว่าโยมแม่เอาเงินเข้าเลยติเจ้า เออ อันหั้นละ มีธนาคารบ่ไปหันจะได เออ ได้ฮับเรียบร้อยละ ได้ละ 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 เรียบร้อย แล้วโทรไปหาต้าน ต้านบ่ได้ฮับสาย เออ หลับพ่องกับแม่เหย พักผ่อน ปิดอย่าพ่อง ปิดโทรศัพท์อย่าพ่อง อันบ่ได้พักอะ มาตอนกั๋นหลับพ่อง ตะวาไปคุมสอบ ไปคุมสอบ ตะวาบ่ได้อยู่ว่าแต่ อ๋อ 11 โมงไปละ เออ ไปแล้ว เปิ้นเริ่มสอบเที่ยง อ๋อ เออ สาธุ ขอบพระคุณหลายๆ ก็เลย เออ โทรเมื่อเจ๊านี่เจ้า อนุโมทนา เจ้า สาธุ สาธุเจ้า เจริญปอน ขอบคุณโยมแม่ปราณี โอนสตางค์มาหื้อ ได้รับเรียบร้อย สายต่อไป 0817836540 หมู่ใหม่ๆ ตึงมีเนาะแม่เนาะ ป้อเนาะ หมู่เก่าๆ หมู่เฮาเนี่ยเนาะ ได้ตั้งสถานีคนเดียวฟังก็ห้าหกคนเท่านี้บ่ ตังอื่นตังไก๋ลอ มีใผฟังพ่อง วันนี้จากน่าน ละปูน ลำปาง เจียงฮาย โซนตังใต้ก็ตั้งแต่ฮอด ตั้งแต่กัลยาณิวัฒนา ประกาศสถานี ปะโธ่ ปะเจ็บก๋าง มีคนฟังเหียสี่ห้าคนเตี้ยกะ มีไหนหมด โอ้ ตางเฟซบุ๊กตอนนี้กราบถวายการต้อนรับต้านอาจ๋ารย์พระครู ต้านรองเจ้าคณะตำบลจ๊างกาน วัดจ๊างก๊อง ก่ำลังเข้ามาชมอยู่เน่อ อันนี้เป๋นรายก๋าน ต๊ายรายก๋านนั้นเน่อ ฮู้กั๋นตั๊กตายหน้าใหม่ เจริญปอน นมัสก๋านเจ้า ฟังอยู่เน่อเจ้า เออ ขอบคุณเน่อ เจริญปอน อ้าว จันทร์คำ แสงบุญ ว่า ฟังอยู่เจ้า เออ หมู่นี้มาตึงบ่ไปไหนนะ มาตึงมีก้าหมู่เก่าๆ เนี่ย จันทร์คำเหย เออ มีก้าหมู่เฮาเนี่ย หมู่อื่นๆ ปอบ่ได้ยิน ใค่ยินเสียงใหม่ๆ พ่องนะ จะได้จื้นหูพ่องอะ เขาฟังเจ้า แล้วเขาบ่โทร แล้วมาเปียเขาบ่โทร อุ๊ยยังโทร เออ นั่นเนาะ เขาบ่จ้างวะ เออ แล้วเขาก็บ่จ้าง ก็เนี่ยว่า อุ๊ย 86 87 ยังคล่องอยู่เนาะ 88 เจ้า โด 88 ยังกดได้อยู่อะ เยี่ยมเนาะ บ่ใจ้ หลาน หลานไม่รู้เจ้า เออ เก่งมากเลย เจ้า สาธุ อนุโมทนาเนาะ อุ๊ยหมอนเน่อ เจ้า สาธุ โด แม่หม่อนจันทร์คำ 88 แล้วนะ กดโทรศัพท์เนียนแน็กอยู่อะ แป๊บ แป๊บอยู่ เออ คือเติงหัดแต่ก่อนนี่แม่หยังก่อ ศรีภูล แต่ก่อนนี่แม่ศรีภูลมีใผบ่ตันเนาะ แล้วหลังๆ มาไอ้เบี้ยว ปะก้องใค่จะอู้ตวยไอ้เบี้ยว บ่าเดี่ยวไอ้เบี้ยวก็หายแซบ แม่ศรีภูลก็ต๋ายละ แต่ก่อนนี่ไหว้สาเจ้าอะ ใผได้ยินพ่องแม่ศรีภูลคำแสลงอะ ไปเมือปู้นละ เดี๋ยวไอ้เบี้ยวก็หายไปแล้วคนละ อ้าว 0817836540 5 นาทีสุดท้าย เจริญปอน เออ ว่า มันบอกว่าให้แต่มนต์นคร เออ ได้ เออ สาธุ คนเก่าๆ อันนั้นคนใหม่เขาบ่กล้าโทรกั๋นนะเจ้า บ่ใจ้ตี้บ่กล้า บ่ใจ้หยัง กั๋วเสี้ยงกั๋นทำ ก็นะ เขาก็ฟังกั๋นจะนักจะหลายนะเจ้า เออ ก็นะ เปิ้นกั๋วเสี้ยงกั๋นทำนะ โทรบ่ได้ เฮ้ย กูขี้คร้านโทร เดี๋ยวกูเสี้ยงกั๋นทำ เจ้า ไม่บู สาธุ เออ แม่ไข่แก้ว วงคำ บ้านบวกก่อแฮ่ นครเจดีย์ ละปะจาง ละปูน เปิ้นโทรมาเป๋นก๋ำลังใจ๋ อ้าว 0817836540 เมื่อยามหื้อ สาระก็หื้อเต็มตี้ ต๊ายรายก๋าน คันบ่เปิดหน้าไมค์เน่อ ก็กั๋วอี่ป้ออี่แม่จะง่อม จะเหงา ถ้าเตสน์จบไปลุบๆๆ ก็ลวด เสด็จก็ลวด จากกั๋นไปเลยก็จะง่อมแหมะ ใผจะอู้จะจ๋าตวยตุ๊ลุง เหลือเวลาแถม 3 นาทีสุดท้าย จะไปออกั๋นมะลูนเน่อ ถ้าออมะลูนไม่รับสักคนน่ะ ถ้าใก้จะหมดเวลาละตือเข้ามา ก็เดี๋ยวมันจะไปเบียดเวลาของเปิ้น มีไหมเอ่ย ใผจะอู้ตวยก็เข้ามา ก็จะไปลืมเน่อ วันนี้เปิ้นมีสอบนะ อย่างตี้ตุ๊ลุงบอกไปตะกี้ สอบธรรมสนามหลวง ทั่วราชอาณาจักรทุกอำเภอ ต้านผู้ใดมีเจตนาตี้จะไปร่วมถวาย อาจจะเป๋นวันเกิดกาวันหยังก็ไปได้เน่อ ต๋ามสถานตี้ต่างๆ เจริญปอน สาธุ สาธุ อนุโม ต้าน อี่แม่บ่ได้ปอยจ๊าดเมินแล้วเน่อ แม่ดาราหนองแฝกนี่นะ แล้วก็ไหว้จุงวอนน่ะ ดีละ ปี๋นี้ หนนี้บ่ค่อยตวงเต้าใดเลย ใจ๋บ่ค่อยอันนี้เน่อ เพราะว่าไปแล้วนะ เปิ้นไปบ่เดือดร้อนหยังกับเปิ้น เปิ้นไปสบาย เฮาก็อยู่เฮา ยกมือไหว้หื้อเปิ้นไปดี แต่ฟังต้านจุงวอนน่ะ บ่ใจ้ว่าบ่ค่อยไปหาต้านเหมือนกั๋นน่ะ บ่ลุกจะ แม่ แม่ง่อมบ่ แม่นั้นง่อม นึกฟังพระนี่เหมือนง่อมกับม่วนน่ะ ได้เปิดเพลงหื้อฟังบ่ แม่ง่อม เอาก่อ แม่ง่อม อี่ป้อต๋ายนี่แม่มึงง่อมอี้ สุดท้ายมาอี่หล้ากูขอตี๋นตั้งปากบ่าหื้อกูกำเมาะอี้ เอาก่อ นี่เปิดเพลงหื้อฟังนะ แม่ง่อมอ่ะ ฟังอะ ต้านก็เสียงทองดี ปะโต้ ฟังดีนะ สาธุ อนุโมทนา ทำบุญสุนตานไปเด้อ มีงานก็ปะก่อนเก่าก่อนเนี่ย ต้องไปของงานนะ ปุ้งก่อน เป๋นหยัง มีบ่ได้โอกาสก็มาเด้อ สาธุ สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป อี่แม่อยู่สารภี ไหว้สาเจ้าอาจ๋ารย์ เจริญปอน แม่บัวลอย บ้านซุกก้อ อำเภอแม่สวย เปิ้นเน่อเจ้า โอ้ อยู่แม่สลวยบ่ เจ้า ฟังตึงว่า เจ้า มันโทรบ่ตันเปิ้นน่ะ วันนี้ตันแล้วเนาะ เจ้า อันนี้ตันแล้ว ได้ยินอาจ๋ารย์จ่ม บ่มีใผโทรอีกอะ ก็นั่นน่ะ มันได้ยินเสียงตางแม่สวย วันนี้ไทยมีอารมณ์เตสน์อยู่นะ เจ้า ฟังตลอด แม่สวยฟังจัดนักอะเจ้า เขาบ่กล้าโทรอะเจ้า แม่สวย อำเภอ ต้านโทรแต่เจ๊าแล้วบ่ตันน่ะเจ้า อำเภอแม่สวยบ้านหยัง บ้านซบก้อเจ้า อ๋อ อยู่ตางใด ตำบลตาก้อเจ้า อยู่ตางใดแม่พริก ตำบลตาก้อ อำเภอแม่สวยเจ้า อ๋อ ตุ๊เจ้ามาอยู่ตรงนี้ ตุ๊เจ้าจากแม่พริก อ๋อ เจ้า อันนี้อำเภอแม่สวย นี่บ้านซบก้อเนี่ยเจ้า สักวันจะไปแอ่วเน่อ เจ้า ถ้าได้ไปแอ่วตางเจียงฮายแวะหาเน่อ เจ้า ฟัง สาธุ สาธุ อนุโมทนาสาธุ โอ้ วันนี้ตางแม่สลวย แม่สวยเจียงฮาย ฟังอยู่ สาธุ ขอบคุณหลายๆ เอ้า เจริญปอน ไหว้สาครับตุ๊ลุง ฟังอยู่นะครับ ฟังจากตางไหน อ๋อ หางดงหนองแก้วครับ อ๋อ อยู่ใก้กั๋นนี่บ่ได้ ฟังเหมือนกั๋นกู้บ้านครับ แต่บ่ได้โทรครับ เพิ่งมาโทรครั้งแรกนะครับ ดีละ โมทนาสาธุ ฟังตะกี้นะครับ ว่ามือใหม่ว่าโทรมาเตื้อแล้ว สาธุ ดีละ ครับ ดีละ ผม อนุโมทนา ไหว้สาครับ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ดีละ วันนี้มีใหม่มาหลายสาย แม่สวยพ่อง หนองแก้ว หางดงพ่อง อีกอะ จะได้รื่นหูพ่องอะ ฟังคนใหม่ๆ พ่อง คนเก่าเปิ้นตึงฟังอยู่ตลอด เฮ้ย ก๋ำลังใจ๋ วันนี้เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง ผู้บริโภคให้มากที่สุด กระทรวงสาธารณสุขเร่งฉีดวัคซีนโควิด-19 ให้ครบตามเป้า 100 ล้านโดส ขณะที่ ศบค เตรียมพิจารณาวันที่เหมาะสมในการ